벨레리아 7만CTV 구독자 여러분, SM으로 축복함 인사드리면, 저는 서울 방배동의 충만한께서 26년 넘도록 귀신투사, 조현병을 포함한 정신문제 치유, 각종 육체 불치질병을 치유, 뼈가 들리기 척추혈성 치유, 파킨슨병 치유, 악성 근육통, 악성 두통 치유, 기풍기도, 뇌척추 등을 전문으로 사역하는 강민선 목사입니다. 그동안 수많은 환자들을 치유하여 정상적인 삶을 살아가는 인도였습니다. 그리고 목회자를 치유하여 치유 사역하면서 치유 목회자도 훈련했습니다. 지금도 매주 월요일, 금토, 오전에 귀신치유, 뇌척치유, 기풍기도 치유 집회를 진행하고 있습니다. 밤 집회는 매주 화요일 7시 30분부터 성령세례 기풍기도 집회를 합니다. 고정 명절 기간 2월 16일부터 2월 18일까지 한임 음성전 훈련을 무료로 진행합니다. 특별 상태가 중요한 문제에 대해서는 별도 시간을 예약하여 개별적으로 안수 치유해드리고 있습니다. 이 쇼트는 성령으로 충만받는 분 책의 일부를 강의하는 것입니다. 성령의 지배 역사 임재하면 이상한 소리를 하는 경우가 있습니다. 소리를 잘 분별해서 해결해야 됩니다. 흐흐흐 하면서 흐느끼기도 합니다. 이건 상처를 흐느끼는 것입니다. 귀인이 전체가 폭로되면서 흐느끼기도 합니다. 쉬쉬 하면서 뱀소리를 내는 경우도 있습니다. 이때 예수님의 명언이 더러운 귀신은 떠나가라며 명령하면 피사역사가 입에서 뱀을 뽑아내는 신호를 하는 경우가 많습니다. 엉엉엉 우는 게 어디 있어요. 우는 소리가 들리지 않고 등에다가 손을 얹으면 손으로 우는 소리가 감지되어 전해옵니다. 깊은 소리에서 조금 지나면 울음소리가 밖으로 나오면서 울어댑니다. 울도록 내버려 두다가 울음소리가 약해지면 서너 명을 몰아내야 됩니다. 예수 이름으로 서너 명의 귀신은 떠나갈 줄 알면 기침을 사용하면서 떠나갑니다. 바르게 알아야 할 것은 울 때는 서너 명의 상처가 치유되는 것입니다. 운다고 상처주의 역사는 서너 명은 떠나가지 않습니다. 예수 이름으로 떠나보내지 않으면 성령 임재만 되면 옵니다. 반드시 축사를 해야 됩니다. 우리 교회 매주 토요일날 개별 집중 치유 능력자와 개별 집중 안수기도 사역을 합니다. 얼마 전 토요일날 집중 치유하는데 따다다 방기를 했어요. 그런데 성령께서 악한 귀신의 역사에 속지 말라고 강동하십니다. 그래서 제가 예수 명함이 지금 방귀를 속이는 더러운 귀신은 떠나가라 했더니 막 기침을 사정을 자는데 막 하면서 귀신이 떠나갔습니다. 성령투 사용하면서 소리 분별을 잘해야 됩니다. 성령 임재로 방귀도 한다고 믿어버리면 귀신이 쏘는 것입니다. 바르게 분별할 성령으로 분별하는 가운데 뇌축이라면 점점점 이러한 소리의 현상이 없어지고 평안한 상태가 됩니다. 소리 이상한 소리가 다 납니다. 뭐 짐승 소리, 새 소리, 뭐 요상한 소리가 다 나요. 그래서 성령으로 새 충만받게 해가지고 계속 씻어내면 두세 번 집중치료를 하면 다 없어져가지고 사람이 얼굴이 싹 바꿔집니다. 환한 얼굴로, 편안한 얼굴로. 그게 그 나쁜 것들이 그 안에 있었다는 얘기예요. 모두 알고 개처하시고 성령 세례받고 충만받고 바르게 기도하시고 안수기도도 많이 받으시고 승리하시기를 예수님으로 축원합니다.